สวัสดีสบายดีพ่อแม่พี่น้อง มื้อนี้กะแม่น้องแต้มก็สิไปหาพี่ตาลเนาะ น้องตาลเพิ่นน่ะไปโรงเรียนผู้เดียวมื้อนี้ สแตมเพิ่นหยุดมื้อนี้ เพิ่นบ่สบาย กะตาลก็ไปผู้เดียว ก็สิไปรับน้องตาลก่อนจ้า ปีนี้ก็อยู่ ป.6 เนาะ ปีหน้าก็อยู่ ม.ได้ แต่ว่าเฮาก็บ่ฮู้ว่าเฮาสิไปต่อบ่ หรือว่าจั่งใด ว่าเฮาบ่ฮู้เรื่องฮู้ราวเนาะ ก็คือว่าเพิ่นขึ้น ม.ได้ เรื่องเรียนเอกสงค์เอกสารเฮาก็บ่ค่อยฮู้นะ ก็เลยบอกให้เพิ่นจบแต่อยู่ ป.6 นี่ เพิ่นบอกว่าเพิ่นอยากเรียนต่อเนาะ เรียนต่อก็สิค่อยศึกษาไปนั่นแหละ เพราะว่าเฮาก็เป็นคนลาว ก็ยังบ่ฮู้ว่าระหว่างไปต่อนี่สิเป็นจั่งใด เฮาก็บ่เคยไป บ่เคยแบบ บ่เคยได้เอกสาร บ่ฮู้เรื่องบ่ฮู้ราวนะพี่น้อง ก็เลยสิลองเบิ่ง เพื่อฮอดพุ้นเฮาก็สิบ่ฮู้แน่บ่ เฮาค่อยศึกษาไป ค่อยถามเขาไปว่าเฮาต้องเฮ็ดจั่งใด เขาเพิ่นบอกว่าบางทีเพิ่นก็ เฮาถามเพิ่น เพิ่นก็แนะนำมา บางทีเพิ่นก็บอกว่า คนที่เฮาฮู้จักหั้นนะว่า มีหยังแน่ อิหยังแน่ เพิ่นก็บอกว่าเฮาต้องไปสมัครใหม่ แต่เพิ่นเรียนอยู่นี่ เพิ่นก็ เฮาสิสมัครแค่สองเทื่อเนาะ อนุบาลขึ้น ป.อนุบาลเฮาสมัครรอบหนึ่ง แล้วก็ ป.ก็ขึ้น ป.1 ก็สมัครอีกรอบหนึ่ง แล้วก็จบฮอด ป.6 พอฮอด ป.6 ไป ม.ขึ้น ม.1 สิไป ม.1 แต่ว่าเฮาก็บ่ฮู้ เพราะมันห้องก็เริ่มใหญ่ขึ้น ใหญ่ขึ้น เฮาก็บ่ค่อยฮู้เรื่องฮู้ราวเนาะ เอกสารก็สิมีหลายอย่างอยู่ เดี๋ยวไปรับน้ำตาลก่อนจ้า เดี๋ยวสิถ่ายให้เบิ่งตอนฮอด พี่น้องมาถ่าเพิ่นอยู่ต้นบักมี่ เห็นเนาะ ต้นบักมี่มาบางหันสามลูก สามหน่วย เดี๋ยวนี้เหลือหน่วยเดียว คืออยู่ไสเด้ น้ำตาลน่ะ น้ำตาล ตาลไปยัง สวัสดีค่ะก่อน สบายดีก่อน น้ำตาลอยู่ ป.6 แล้วเนาะ ปีนี้เนาะ ปีหน้าสิเป็นเขาต่อสายแดง ไม่รู้ ลองเว้าลาวเบิ่งหั่นลูก บ่จักบ่เบิ่งหั่น จักสิไปไส สิหยุดต่อหรือสิพอส่ำนี้ สิไปต่อบ่ ก็เนาะ ว่าเล่นซื่อๆ ไป เดี๋ยวเพิ่นก็ถ่ายอยู่แล้ว เพิ่นก็ไปต่อเนาะพี่น้อง เติมน้ำมันเนาะพี่น้อง น้ำมันนี่ปั๊มเพิ่นเบิดเนาะ มายามใดก็เบิดยามนั้น น้ำตาลก็เลยอยากกินไอติม กินแต่ก็อย่าให้น้องเห็นเด้อ น้องบ่สบาย น้องไข้ กินมันเบิดเด้อ อย่าไปให้มันเห็น สแตมเพิ่นบ่สบาย คันเห็นเอื้อยซื้อไอติมแล้วก็ โอ้ย สูนใหญ่ แต่เฮาเว้าเรื่องว่าบ่ไปต่อหรอกเนาะลูกเฮียนหั่น อุ้ย เพิ่นสูนนะ ว่าซั่น เพิ่นอยากหาเด้อ เพิ่นอยากเฮียนต่อพี่น้อง แม่ก็บ่ค่อยสิรู้เรื่องรู้ราว เขาเรื่องเอาไอติม เดี๋ยวเขาสิมาไหน สามอันนี้หนูเลือกไม่ได้ เลือกให้ไวค่ะ แต่หนูไม่รู้ของสอง ขอโทษเอาไปว่าไปนั่นจ้า เพราะว่าตามมาทางนี้ก่อน น้ำตาลเพิ่นไปย่างไปซื้อผู้เดียวเท่านั้น ย่างไปติลูก น้ำตาลเพิ่นนั่นอยู่พี้ตั้งแต่เพิ่นเกิดใหม่ๆ พุ้น เพิ่นก็เลยเว้าเป็น ฟังลาวก็ฮู้เรื่องอยู่ ก็ฮู้เรื่องเบิด เพิ่นฟังลาวหั่น แต่ว่าเพิ่นบ่ค่อยสิเว้า เว้าบ่ค่อยเก่ง เพิ่นก็เลยบ่เว้าเนาะ อ่ะ งานสุดท้ายก็มาเอาไอติม แม่ แต่อันนี้มันแพงนะ ตั้ง 40 เลย แพงเหรอ เธอไม่กินของถูกเหรอ เอาแพงกับแพง เอาซื้อตะละให้ 40 บาท ป้า แพงไปบ่ลูก 40 บาท แต่เคยกินเท่าไหร่ เท่าไหร่จ้ะวะ ดูราคาก่อน 45 หนูเคยกินแล้ว 45 ก็ เอาอันนี้ก็ได้ เอานั่นก่อน ไม่เอา อันนี้ก็ได้ อันนี้แหละ หนูเลือกไม่ได้อะ เอาเลือกเอา โอเค หนูอันนี้ 10 บาทกับผลอบได้ไหมล่ะ ได้ เหมือนรอบนั้น เดี๋ยวหนูไปเอาอันนี้ก่อน โอ้ย เอาอันไหนเลย เร็วๆ ตายก็มาพี่น้อง เพิ่นเต้นแล้วเพิ่นบัก ไปเลย ไปเลย จักบาทเลย สุดท้ายก็เอาอันนี้เนาะ สุดท้ายได้อิหยังเขาเอิ้นหยังนี่ ปริม เออ ไป พ่อเลยลูก ไป พ่อเลย ครับ มาฮอดแล้วจ้ะพี่น้อง ฮอดห้องเลย รับแต่น้ำตาล สแตมบ่สบาย สแตมบ่ได้ไปโรงเรียนมื้อนี้ ก็เลยไปรับแต่พี่ตาล หลังจากเฮามาแต่รับน้องน้ำตาลแล้ว เฮาก็สิพากันไปซื้อกับข้าวอยู่ตลาดเนาะ เราไปซื้อแตงให้อานิวัฒน์นำเนาะ ไปกับน้องน้ำตาลคือเก่าแหละ มาแต่รับไปโรงเรียนก็พากันมาอาบน้ำ พาน้ำตาลอาบน้ำเรียบร้อยแล้วก็พากันสิไปสายตาล ไปซื้อกับข้าวเนาะ กับข้าวกินแลง ไปซื้อผักก่อน ไปซื้อแตงก่อน เพราะว่ามันจะใส่ข้าวมันไก่มื้ออื่นน่ะ มื้อเช้า มันลืมซื้อ เฮาไปตลาดเฮาก็ลืมซื้อมาให้ เราก็เลยมาซื้อใหม่แล้ว มีแต่ 20 ไม่มีนะ เนี่ย อันนี้ก็ได้เหรอ ไม่ได้ มันแพงไป เอาหยุดก่อน ได้แล้วแตง ได้แล้ว ได้แล้ว ได้ 25 บาท นี่งามอยู่ เนี่ย หลังจากเฮาซื้อแตงเรียบร้อยแล้วเนาะจ้า เฮาก็มาซื้อไข่ไปทอดให้สแตมกับน้ำตาลกินเนาะ นี่ เดี๋ยวสตาลรอจ่ายเงินเนาะ น้ำตาลก็รอจ่ายเงินอยู่ จ่ายเงินอยู่ เอาไข่ เดี๋ยวอันนี้แม่ถือไข่เค็มกับเอาไข่ ซื้อไข่เบอร์ 1 แผงหนึ่งนะ แผงหนึ่งไปทอด พี่น้อง นี่เฮาสิมาต่อเรื่องน้ำตาลเนาะ ที่ว่าเบาบา เรื่องว่าเพิ่นอยากเรียนต่อ กำลังสิไปตลาด โอ้ สิมืดๆ แน่ ย่างนำเบานำเนาะจ้ะ เพิ่นเว้าเรื่องเพิ่นอยากเรียนต่อ แม่ว่าให้จบ ป.6 แล้วก็ออก เพราะว่าเฮาเป็นคนต่างด้าว แต่ว่าเรียนต่อไปก็ได้อยู่ แต่ว่าอันสิบ่ค่อยฮู้ สิบ่ค่อยเก่งเรื่องแล่นเอกสารแหละ แต่ว่าในเมื่อลูกอยากเรียนแหละ ก็สิพยายามศึกษาใหม่ ว่าขึ้น ม.แล้วเฮาสิไปต่ออยู่ไส ไปเฮ็ดจั่งใด อย่างหนึ่งเขาก็บ่เป็นแน่เนาะ เรียนเรื่องเรียนราวบ่ค่อยเป็น เตรียมเอกสารบ่ค่อยเป็นแน่ ก็เลยบ่ฮู้ว่าไปหั้นไปนี่ก็บ่ค่อยเป็น เพราะว่ามาอยู่ไทยก็จริง แต่ว่าบ่ค่อยได้ไปไสมาไส บ่ค่อยได้ศึกษาเรื่องเอกสารว่าเขาร่ำเรียน ขึ้น ม.มันก็สิยากอีกแบบหนึ่ง ว่าขึ้น ม.ก็สิยากอีกแบบหนึ่งเนาะ แต่ว่าในเมื่อเพิ่นอยากเรียนเนี่ย แม่ก็สิพยายามเฮ็ดให้ สิพยายามศึกษา ถามครูว่าออกจากนี้ไปเรียนอยู่ไส เอกสารสิเป็นจั่งใด แต่ว่าเคยถามอันคนรู้จักเนาะ ลูกเพิ่นก็เรียนหั้น แต่ว่าลูกเพิ่นก็ไปต่อ ม.นั่นแหละ แล้วก็อีกถามอีกผู้หนึ่ง ลืมแหละ กูแต่คิดหลายว่าถามผู้หนึ่ง ถามเฒ่าแก่ เพิ่นเคยเป็นเฒ่าแก่เนาะ เฒ่าแก่เก่าขายน้ำพริก ลูกลาวก็อยู่ ม. แล้วลูกลาวกำลังอยู่ ม.1 ลูกลาวอยู่ ม.1 ลูกลาวเรียนอยู่ ก็เลยถาม ลาวบอกว่าไปบ่เป็น เดี๋ยวเอื้อยสิพาไป ลาวว่า แต่ว่าลาวก็ใจดีอยู่ ว่าเฮาเคยเป็นลูกน้องลาวประมาณ 2 ปีนั่นแหละ ปีปลายนั่นแหละ ช่วงโควิดเนาะ เอาไปขายตอนสแตมป์นี่น้อยๆ เองดอก ก็เลยสแตมป์นี่จะขัวก็นั่งแบบยังยากอยู่หน่อยหนึ่ง เบาเป็นอยู่ แต่ว่าปล่อยเล่นตามหั้นแหละ ปล่อยเล่นตามตลาดตะแลเห็นเด็กน้อยเนาะ เฮาก็เฮ็ดงานนำลูกเต้า เฮาก็ปาอยู่หั้นแหละ เด็กน้อยกำลังดื้อสแตมป์ เฮ็ดได้ประมาณปีหนึ่งนั่นแหละ ก็เลยขออันนี้ซะ เพราะว่ามันยากนำลูก มีลูกสองคน ทั้งน้ำตาลก็บ่ทันได้ใหญ่ปานใดช่วงนั้น สแตมป์ก็สิประมาณ 3 ขวบ 2 ขวบกว่าๆ 3 ขวบกำลังดื้อนั่นแหละ กำลังอยากไปเข้าห้องน้ำกับแม่ก็พาไปเนาะ เวลาค่าเขาได้ๆ เฮาก็เกรงใจลาวแน่ เฒ่าแก่เก่าเฮา ลาวก็ดีนะ เลยว่าน้องเก่าลาวมาแล้วก็ให้ลาวลูกน้องเก่าลาว เฮาก็ออกหาเฮ็ด แม่ก็เฮ็ดงานรับเหมาจ๊อบแจ๊บ เอาจั่งสบายเลี้ยงลูกนำ เวลาลูกสอบก็เซาก็ได้นะ น้ำตาล แต่ว่าก็สิพยายามเรื่องน้ำตาลให้ได้นะ เพิ่นว่าเพิ่นอยากเรียน เพิ่นบ่ยอมออก เพิ่นแบบติดเรียนแน่ เรียนเพิ่นก็เรียนดีอยู่ ได้เกรด 4 ตลอด บางทีก็ที่ 4 แต่ละปีที่ 4 ที่ 5 ซ้ำนี่ของเพิ่นเรียน จ้ะ คลิปนี้ก็บ๊ายบายกันด้วยจ้ะพี่น้อง